फ्रेंड्स वेलकम बैक टू अवर चैनल सौम्य स्मार्ट होम मोन चपाने कदमी अजियो आफर्स अंदर षेर चसान बटो एंतमेंट कोई ड्रस पर्चे चसा कुर्तीस अभी पर्चे चसा कुर्तीस अभी समर 2021 को अल्लाई पर्चे चसान बट इवीं राकोजाई इप्ड अभी वचैाई अंदर मुझे अजय कुर्ता हाल्कोन चाल मंच मंच कलेक्न उन्नी इंका अंदर नंबर आफ् कलेक्न उफर स्टील इपटी अवेलबल सो मेकना इंट्रस्ट उर्तीस अभी चूस तरह नचते कंपलसरी पर्चे चयी कुर्तीस अभी क्या कैरो ऐप नीचे अला पर्चे चेयर वाल 10% इंस्टेंट कैश बैक शिकरो लिंक अंड अलाने अजियो लिंक इवि रेंडु डिस्क्रिप्शन बार लो इस्तानु इंट्रेस्ट उंटे गनक अजियो लो ई कुर्तीस पर्चेस चेद्दामु अनुकुंटे नेनु इच्चिन लिंक द्वारा मीरु अजियो ऐप गनक ओपन चेसुकोनि इंस्टॉल चेसुकुन्नारंटे इंस्टेंट मीकु 100 रूपीस गिफ्ट वाउचर वच्चेस्तुंदन्नमाट फस्ट आर्डर मीद सो इक इप्पुडु लेट चेयकुंडा नेनु अन्नि ड्रेसेस कूडा मीकु ओपन चेसि अनबॉक्सिंग चूपिस्तानंडि सो इवन्नी नच्चिते मीकु ई ड्रेसेस कावाली अनुकुंटे वीडियो यॉक्क लिंक्स कूडा नेनु किंद डिस्क्रिप्शन लो इस्तानु मीरु चेक चेसि वेंटने पर्चेस चेसुकोंडि फर्स्ट अयिते नेनु ओक्कोक्क 2 ड्रेसेस कलिपि नाकु 1 प्याक लो इच्चारंडि इदि वच्चेसि मा पाप टी-शर्ट अन्नमाट मोत्तम डिजाइन इला वच्चेसिंदि इदि जस्ट नाकु 95 रूपीस पडिंदंडि ई टी-शर्ट ड्रेस चूस्तुन्नारु कदंडी इदि मेरून कलर रेड अंडी मेरून कलर रेड फ्यूजन ब्रांड अन्नमाट फ्यूजन ब्रांड अंड एम साइज ना साइज अयिते एम अन्नमाट मनं बयट एल तीसुकुन्ना ई ब्रांडेड ऐटम्स लो एम वच्चेस्तुंदंडी इवि चाला लूज गा उंटायि अवासा फ्यूजन ब्रांड वि सो मी वी चॉइस नि बट्टी मीरु सेलेक्ट चेसुकोनि तीसुकोवच्चु मनं बयट तीसुकुन्ना एल साइज अयिते इक्कड अवासा इक्कड मन अजियोलो पर्चेस चेसे ई ब्रांडेड कुर्तीस मीद एम सरिपोतुंदी अंड दीन रेट चूसारु कदंडी इदि 499 रूपीस उंदन्नमाट बट नाकु इदि वच्चेसि जस्ट ओन्ली 130 रूपीस के वच्चेसिंदि 135 150 लोपे वच्चेसिंदि इदि कूडा नेनु समर 2000 कोड अप्लाई चेसि पर्चेस चेसानु अन्नमाट दीनिकि वच्चेसि इक्कड चूस्तुन्नारा बटन्स इच्चारंडि ओकटि ओपेन बटन इच्चारन्नमाट मिगिलिनि इदि शो बटन अन्नमाट इदि राउंड नेक वस्तुंदंडि ई राउंड नेक कूडा मोत्तं इट्ला कॉर्नर लागा इच्चेसारु చూస్తున్నారు కదా చాలా బాగుంది ఇది వచ్చేసి రేయన్ క్లాత్ అండి సో ఇక ఇప్పుడు నేను కంప్లీట్ డ్రెస్ ఎలా ఉందనేది నేను మీకు చూపిస్తాను చూడండి ఫ్రెండ్స్ కంప్లీట్ డ్రెస్ లుక్ అయితే ఇలా ఉంది అన్ని బటన్స్ ఇచ్చేశారు స్టార్టింగ్ లో ఇక్కడ పై నుంచి కింద వరకు బట్ ఈ బటన్స్ అన్ని ఓపెన్ బుల్ కాదన్నమాట జస్ట్ ఈ ఒక్క బటన్ మాత్రమే ఓపెన్ బుల్ ఉంటుంది ఒకవేళ ఈ బటన్ పోతే సేమ్ కలర్ బటన్ మనకి దొరకడం కోసం వాళ్ళు ఎక్స్ట్రా బటన్ కూడా మనకి ప్రొవైడ్ చేశారండి చూస్తున్నారు కదా ఈ మెయిన్ ఈ బటన్ గనుక పోయిందంటే లుక్ పోతుంది కదా సో అందుకని చెప్పేసి సేమ్ బటన్ కోసం మనకి ఒక 1 ఎక్స్ట్రా బటన్ కూడా ప్రొవైడ్ చేశారు ఇందులో కంప్లీట్ లుక్ అయితే ఇలా ఉందండి డ్రెస్ ఇవి స్లీవ్లెస్ ఇచ్చారు లోపల స్లీవ్స్ స్లీవ్స్ అటాచ్ చేశారన్నమాట సో మనం వాటిని స్టిచ్ చేపించుకోవాలి పైన ఇట్లా కాలర్ నెక్ ఇచ్చారు అండ్ అలానే కింద వరకు ఇక్కడ వచ్చేసి ఓపెన్ కట్స్ ఇచ్చారండి మిడిల్ లో చూస్తున్నారు కదా ఇక్కడ డ్రెస్ కి లా మిడిల్ లో ఓపెన్ కట్స్ ఇచ్చారన్నమాట ఫ్రీగా ఉండటం కోసం సైడ్స్ కూడా కట్స్ ఉన్నాయి ఇదిగోండి ఇట్లా సైడ్స్ కూడా కట్ ఉందన్నమాట సో ఇది ప్రింట్ అండి పైన మీకు కనిపిస్తున్న ఇది ప్రింట్ బ్యాక్ సైడ్ కూడా కొద్దిగా ఉంది అండ్ సేమ్ బ్యాక్ సైడ్ కూడా ఇలానే ఉంటుందన్నమాట డ్రెస్ ఇక నెక్స్ట్ అలానే ఇంకొక ప్యాకింగ్ అండి ఇది రెండు డ్రెస్సెస్ కలిపి ఒక రోజు వచ్చాయనమాట సో వీటిని కూడా నేను మీకు షేర్ చేస్తాను అయితే బ్లాక్ కలర్ అండి చూస్తున్నారు కదా ఆవాసా బ్రాండెడ్ది ఆవాసా బ్రాండ్ సేమ్ సైజ్ ఎం అన్నమాట దీన్ కాస్ట్ కూడా 499 రూపీస్ అండి ఎంఆర్పి వచ్చేసి बट इदा सेम 135 रूपीस के पड़ी 135 टू 150 लोपे पड़ी इकडे 2 बटन ओपेन बुल दी मन की एक्स्ट्रा बटन अने प्रोवैड्सन सेम इंदा ड्रस लागे 2 बटन चूस्तर कदा 2 बटन ओपेन बुल इंकोटे मन की शो पीस अन्ट एक्स्ट्रा उन्नी शो बटन दी कंप्लीट ड्रस एला षेर చూసారు కదా ఫ్రెండ్స్ ఇది కూడా కంప్లీట్ సేమ్ ఇందాక డ్రెస్ లాగే ఉంటుంది డిజైన్ అయితే చేంజ్ ఉంది అండ్ బ్రాండ్ కూడా చేంజ్ అండి ఇందాక మనం చూసింది ఫ్యూజన్ బ్రాండ్ కదా బట్ ఇది వచ్చేసి ఆవాసా బ్రాండ్ అన్నమాట సేమ్ దీనికి కూడా 2 వచ్చేసి ఓపెన్ బుల్ బటన్స్ ఇచ్చారండి ఇక్కడ రిమైనింగ్ బటన్స్ అన్ని కూడా షో కోసం ఇచ్చారు అండ్ అలానే సెంటర్ లో ఓపెన్ ఇచ్చారు అన్నమాట ఓపెన్ కట్స్ అండ్ సైడ్ కూడా ఓపెన్ కట్స్ ఉన్నాయి
సేమ్ ఫ్రంట్ అండ్ బ్యాక్ సేమ్ డిజైన్ తో ఉంటుందండి డ్రెస్ ఇది కూడా రయాన్ క్లాత్ అన్నమాట సేమ్ ఇక్కడ కాలర్ నెక్ ఇచ్చేశారు దీనికి కూడా రౌండ్ నెక్ సింపుల్ గా ఆఫీస్ వేర్ కి కాలేజ్ వేర్ కి డైలీ వేర్ కి చాలా బాగుంటుందండి మనం పెట్టిన కాస్ట్ జస్ట్ 130 టు 150 రూపాయస్ మనం స్టిచ్చింగ్ చేపించిన ఒక క్లాత్ తెచ్చుకొని చాలా కాస్ట్ అవుతుంది బట్ ఈ బ్రాండెడ్ ఐటమ్స్ ఇప్పుడున్న ఆఫర్ లో జస్ట్ 150 లోపే వస్తున్నాయి మనకి మరింత మంచి ఆఫర్స్ ఉన్నప్పుడు మీరు కూడా త్వరపడి నచ్చితే గనక కంపల్సరీగా పర్చేస్ చేస్తారు అనుకుంటున్నాను ఇది ఇంకో నెక్స్ట్ టాప్ అండి ఇది కూడా అవాసా బ్రాండ్ అన్నమాట ఇది వచ్చేసి మెరిండా పింక్ అంటార కదా సో ఆ మెరిండా పింక్ తోటి ఈ ఫ్లవర్స్ తో వచ్చిందండి ఈ ఫ్లవర్స్ అంతా కూడా ప్రింటే ఎక్కువ రోజులు వాష్ చేయకపోతాయని అనుకుంటున్నాను నేను దీని కాస్ట్ కూడా సేమ్ 499 అండి ఎంఆర్పి ఇవన్నీ కూడా నాకు ఒకే రేట్ పడ్డాయి అన్నమాట టాప్స్ అన్ని కూడాను కుర్తాస్ అన్ని కూడాను ఇక చూసారా ఇది ఒక్క డిజైన్ బటన్ ఇచ్చారు ఇట్లా ఫ్లవరింగ్ బటన్ లాగా ఇచ్చేసారు ఒకటే వి షేప్ లో నెక్ నెక్ ఇట్లా రౌండ్ ఇచ్చేసి కింద వి షేప్ లో ఫ్లవరింగ్ బటన్ తోటి ఇచ్చారండి సో ఈ కంప్లీట్ డ్రెస్ ఎలా ఉంటుందో కూడా నేను ఇప్పుడు మీతో షేర్ చేస్తాను చూసారు కదా ఫ్రెండ్స్ ఇది కంప్లీట్ డ్రెస్ లుక్ ఫ్రంట్ ఇలానే ఉంది అండ్ బ్యాక్ సైడ్ కూడా సేమ్ డిజైన్ ఇచ్చారన్నమాట అండ్ సైడ్స్ కట్స్ ఇచ్చేశారు ఇది ఇక్కడ డిజైన్ వచ్చేసి ఇలా ఉంది ఫ్రెండ్స్ ఇది చూడండి ఇట్లా వి షేప్ తో ఉంది నెక్ ఇది కూడా ఎం సైజ్ అండి ఇది కూడా రయాన్ క్లాత్ అండ్ దీని హ్యాండ్స్ వచ్చేసి 3/4 హ్యాండ్స్ ఇచ్చారండి చూస్తున్నారు కదా ఇప్పుడు దాకా మనం ఇందాక చూసింది అన్ని కూడాను షార్ట్ హ్యాండ్స్ స్లీవ్స్ మనం అటాచ్ చేసుకునేటట్లు బట్ ఇదైతే 3/4 హ్యాండ్స్ అన్నమాట అయితే ఓవర్ లుక్ అయితే ఇలా ఉందండి ఫుల్ లెంత్ కుర్తీ అన్నమాట ఇది ఇంకో ప్యాక్ అండి ఇది జస్ట్ ఇవ్వాలే వచ్చింది అనమాట దీనికోసమే వెయిటింగ్ లేకపోతే ఎప్పుడో నేను ఈ కుర్తీ హాల్ పెట్టేసేదాన్ని దీంట్లో కూడా రెండు ఇచ్చారు ప్రతి ప్యాక్ కి కూడాను రెండు పంపిస్తున్నారండి వీళ్ళు చూస్తున్నారు కదా ఇట్లా రెండు క్వాంటిటీతో పంపించేసేసారు ఇప్పటి వరకు నేను రేయాన్ క్లాత్ కుర్తీస్ మీతో షేర్ చేశాను కదా ఇది వచ్చేసి కాటన్ అండి కాటన్ క్లాత్ తో కుర్తీస్ సో అందుకని చెప్పేసి ఇవి నేను ఎల్ సైజ్ తీసుకున్నాను ఇవేంటంటే షింక్ అవుతాయి కదా షింక్ అయినప్పుడు మళ్ళీ మనకి క్లాత్ టైట్ అయిపోతుంది అని చెప్పేసి నేను ఈ కాటన్ ఇవి ఈ రెండు మాత్రం ఎల్ సైజ్ లో పర్చేస్ చేశాను అనమాట దీని కాస్ట్ కూడా సేమ్ ఇది కూడా అవాసా బ్రాండే అండి చూస్తున్నారు కదా ఇది అవాసా బ్రాండే దీని ఎంఆర్పి కూడా 499 రూపీస్ ఉంది నాకు సేమ్ ఇది కూడా 130 టు 150 రూపీస్ కాస్ట్ మధ్యలోనే వచ్చేసిందండి ఇది ఎల్ సైజ్ అనమాట కాటన్ కాబట్టి నేను ఎల్ సైజ్ ప్రిఫర్ చేశాను లేకపోతే ఎంఏ సరిపోతుంది పర్ఫెక్ట్ గా సరిపోతుంది బట్ ఏంటంటే మళ్ళీ షింక్ అయితే ప్రాబ్లం అవుతుంది అన్న ఉద్దేశంతో కాటన్ కాబట్టి నేను ఎల్ సెలెక్ట్ చేసుకున్నాను దీనికి కూడా సేమ్ ఇలానే వి షేప్ వచ్చిందండి చూస్తున్నారు కదా ఇట్లా కాటన్ రౌండ్ నెక్ వచ్చింది పైన ఈ రౌండ్ నెక్ కి కింద వచ్చేసి వి షేప్ లో ఇచ్చేసారు బట్ దీనికైతే ఎక్స్ట్రా బటన్ ఏమి ప్రొవైడ్ చేయలేదు ఈ బ్లాక్ కలర్ దొరుకుతుంది కదా అనుకున్నారేమో మరి అండ్ కంప్లీట్ గా ఇట్లా ఓపెన్ బుల్ ఇచ్చేసారు ఇవన్నీ కూడా ఓపెన్ అయ్యేవి కాదనమాట జస్ట్ షో కోసం పెట్టిన బటన్సే మొత్తం డ్రెస్ అంతా కూడా అలానే ఉంది ఈ కింద వచ్చేసి ఇట్లా టాకీ ఉంటుంది కదా ఆ టాకీ ఒకటి ఇచ్చేసారు డిజైన్ గా ఇదిగోండి ఒక 4 బటన్స్ ఇచ్చేసారు డ్రెస్ అంతా కాకుండా ఈ కింద ఒక టీకా ఇట్లా ఇచ్చేసారు అన్నమాట వైట్ కలర్ ది క్లాత్ ది ఇప్పుడు ఈ కంప్లీట్ డ్రెస్ ఎలా ఉందో నేను ఓపెన్ చేసి చూపిస్తాను మీకు ఇట్లా కంప్లీట్ డ్రెస్ మొత్తం కూడాను ఇకత్ ప్యాటర్న్ డిజైన్ లో ఉందండి చాలా బాగుంది లెమన్ ఎల్లో కలర్ లో ఉంటుంది సో ఈ కలర్ ఈ డిజైన్ నచ్చి తీసుకున్నా అన్నమాట నేను ఇదిగోండి కంప్లీట్ డ్రెస్ లుక్ ఇలా ఉంది చూడండి ఇట్లా రౌండ్ నెక్ వచ్చేసింది ఆవాసా బ్రాండ్ దీనికి వచ్చేసి ఇట్లా వి షేప్ అనమాట వి షేప్ నెక్ ఇచ్చేసారు కంప్లీట్ డ్రెస్ మొత్తం డిజైన్ కూడా ఇదే ఉంటుందండి ఇంకెక్కడ ఏమి కూడా చేంజ్ అవ్వలేదు అండ్ దీనికి వచ్చేసి 3/4 హ్యాండ్స్ ఇచ్చారన్నమాట చూస్తున్నారు కదా ఇట్లా 3/4 స్లీవ్స్ ఇచ్చేసారు అండ్ ఇక్కడ ఒక బటన్ కూడా ఇచ్చారన్నమాట షోకి సేమ్ ఇవి కూడా సైడ్స్ కట్స్ ఇచ్చేసారు ఫ్రంట్ అండ్ బ్యాక్ సేమ్ డిజైన్ అండి ఇది ఒంట్లా ఫ్రంట్ అండ్ బ్యాక్ సేమ్ డిజైన్ లోపల మాత్రం ప్లెయిన్ గా ఉంటుంది సో మీకు ఇప్పుడు నేను చూపించిన ఈ డ్రెస్ అన్నింటిలో కూడా ఏ డ్రెస్ నచ్చింది అనేది నాతో కామెంట్ సెక్షన్ లో షేర్ చేయండి ఒకవేళ మీకు ఈ డ్రెస్ లింక్స్ కావాలనుకుంటే కింద డిస్క్రిప్షన్ బార్ లో ఉన్నాయి ఒకసారి అవి కూడా చెక్ చేయండి ఇవన్నీ కూడాను క్యాష్ కరో యాప్ నుంచి మీరు పర్చేస్ చేశారంటే మీకు ఇన్స్టెంట్ డిస్కౌంట్ క్యాష్ బ్యాక్ కూడా వస్తుంది సో ఆ క్యాష్ బ్యాక్ క్యాష్ కరో యాప్ లింక్ అండ్ అజయ్ యాప్ లింక్ కూడా మీకు కింద డిస్క్రిప్షన్ బార్ లో ఉంటుందండి ఒకసారి మీరు డిస్క్రిప్షన్ బార్ ఓపెన్ చేశారంటే అన్నిటికీ సంబంధించిన లింక్స్ అన్ని కూడా మీకు అక్కడ ప్రొవైడ్ చేస్తాను ఇది కంప్లీట్ గా ఈ డ్రెస్ లుక్ ఇలా ఉందండి సో
చూడండి ఇది ఇంకో కుర్తీ అన్నమాట మీరు ఇప్పటివరకు ఫ్యూజన్ ఆవాస బ్రాండ్ కుర్తీస్ చూపించాను కదా నేను ఇది వచ్చేసి ఫస్ట్ క్లాస్ అండి దీనికి కంపెనీ నేమ్ వచ్చేసి ఫస్ట్ క్లాస్ కుర్తీ అన్నమాట దీని ఎంఆర్పి 399 ఉంది ఇది నాకు 130 రూపాయస్ పడిందండి దీని కాస్ట్ వచ్చేసి చూస్తున్నారు కదా ఇది ఒక లాంటి కనకాంబరం కలర్ అంటాం కదా సో ఆ కనకాంబరం కలర్ కి వి షేప్ నెక్ ఇచ్చేశారు రౌండ్ కమ్ వి షేప్ నెక్ అన్నమాట అండ్ కింద ఇట్లా వైట్ టికీ కూడా ఇచ్చేశారు చాలా బాగుంది దీని కింద గనక వైట్ లెగ్గిన్ వేసుకున్నామంటే సూపర్ గా ఉంటుందన్నమాట సో ఇప్పుడు ఈ డ్రెస్ అంతా ఎలా ఉందో నేను ఓపెన్ చేసి చూపిస్తాను కంప్లీట్ డ్రెస్ లుక్ ఇలా ఉందండి మొత్తం కూడాను ఇట్లా ఫ్లవరల్ డిజైన్స్ తోటి ఇచ్చేశారు బ్లాక్ అండ్ వైట్ అండ్ మెరూన్ కాంబినేషన్ తో ఫ్లవర్స్ ఇచ్చారన్నమాట దీనికి వచ్చేసి 3/4 హ్యాండ్స్ అండి చూస్తున్నారు కదా ఇట్లా 3/4 హ్యాండ్స్ ఇచ్చారు అండ్ ఎండింగ్ లో ఇట్లా వైట్ కలర్ పైపింగ్ ఇచ్చారన్నమాట సో వైట్ లెగ్గిన్ వైట్ చున్నీ కాంబినేషన్ లో చాలా బాగుంటుంది డ్రెస్ లేకపోతే మీరు బ్లాక్ కూడా వేసుకోవచ్చు అది మీ ఇష్టం బట్ వైట్ అయితే చాలా బాగుంటుందన్నమాట కంప్లీట్ డ్రెస్ ప్యాటర్న్ ఇలా ఉంది బట్ ఈ డిజైన్ అయితే బ్యాక్ సైడ్ లేదండి ప్రింట్ చూస్తున్నారు కదా ఇట్లా బ్యాక్ సైడ్ లేదన్నమాట ఓన్లీ పైన మాత్రమే ఈ ప్రింట్ ఇచ్చారు అండ్ సేమ్ ఫ్రంట్ అండ్ బ్యాక్ డ్రెస్ కి ఇలానే ఇచ్చారు సైడ్స్ వచ్చేసి వీటికి కూడా ఓపెనబుల్ కట్స్ అన్నమాట ఓపెన్ బుల్ కట్స్ ఉన్నవే తీసుకున్నా నేను అన్ని కూడాను చాలా బాగుంటుంది ఫ్రీగా అని చెప్పేసి సో అన్ని డ్రెస్ కూడా మనం బయటికి వెళ్లే పని లేకుండా బ్రాండెడ్ ఐటమ్స్ కూడా చాలా తక్కువలో వస్తుంటే మరి తీసుకోవడానికి ఎవరైనా ఇష్టపడతారు కదండి సో మీకు కూడా నచ్చితే కనుక కంపల్సరీగా డౌట్ లేకుండా క్వాలిటీ మీరు ఇప్పుడు చూసారు కదా ఇది కూడా కాటన్ ఏనండి చాలా బాగున్నాయి క్వాలిటీ అంతా కూడాను మీకు నచ్చితే కంపల్సరీగా తీసుకోండి ఇవి నేను కంప్లీట్ గా తీసుకున్న డ్రెస్సెస్ అన్నమాట ఇంకా కొన్ని పర్చేస్ చేశాను మా హస్బెండ్ కోసం మా పిల్లల కోసం అవి కూడా ఇంకా డెలివరీ రావాల్సి ఉందండి అవి డెలివరీ వచ్చినమ్మటే ఆ వీడియో అండ్ మిగిలిన నా కుర్తీస్ వీడియో కూడా నేను మీతో షేర్ చేస్తాను అండ్ వీటికి సంబంధించిన లింక్స్ అన్ని కూడా నేను డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తానండి అవి మీకు ఇంట్రెస్ట్ ఉంటే కనుక కంపల్సరీగా చెక్ చేయండి సార్ కదండి కంప్లీట్ గా నేను అజియో నుంచి తీసుకున్న కుర్తీస్ మీ అందరికీ కూడా ఈ వీడియో నచ్చింది అనుకుంటున్నాను సో ఇంకా వచ్చినప్పుడు అప్డేటెడ్ గా నేను కలెక్షన్స్ అన్ని కూడా మీతో షేర్ చేస్తూ ఉంటాను ఆఫర్ అయితే ఇప్పటికి కూడా అవైలబుల్ లో ఉందండి మీకు ఇంట్రెస్ట్ ఉంటే కనుక కంపల్సరీగా యాప్ ద్వారా వెళ్లి పర్చేస్ చేసుకోండి సమ్మర్ 2021 కోడ్ అప్లై చేసుకొని ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నానండి సో నచ్చితే అయితే లైక్ చేయండి అండ్ అలానే మరెన్నో మంచి వీడియోస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి మరో మంచి యూస్ఫుల్ వీడియోతో మీ అందరి ముందుకి వస్తాను అంతవరకు సీ యూ బై బై